ఈ బుడ్డోడి పేరైతే నిహాన్ష్. వీడి మీద స్నీజింగ్ ప్రాంక్ చేయబోతున్నాను. ఒకవేళ మీకు ఈ వీడియో నచ్చినట్లయితే సబ్స్క్రైబ్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. తుమ్మినా మళ్ళా తుమ్మొస్తుందిరా. సర్దైంది. క్యూట్ స్వీట్ జరముంది కదా. मस्त शेड्स होणार नीला अप्पा कमला असा ఫైనల్లీ రివీల్ చేశాక వారి రియాక్షన్ అయితే మీరు చూసేయండి. తుమ్మిన అయిపోయాక ఇదే అనుకున్నాను. నిజంగా తుమ్మిన అనుకున్నా. నిజంగా